สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ มาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ มื้อนี้ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนา สี่เซียนดังค่ะ เซียนหนุ่ม เซียนซูม เลขล็อกจิก เซียนจิระค่ะ คลิปนี้มาติดตามกันต่อเนาะค่ะ มื้อนี้ลาวออก ของเซียนหนุ่มค่ะ ประวัติของเพิ่นหลุดไปวันที่ 10 เนาะค่ะ ก็บ่เป็นหยังเนาะค่ะ มีเข้ามีหลุดเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชม ประวัติของเซียนหนุ่มค่ะ วันที่ 10 318 73 เพิ่นก็บ่เดินเนาะ มาไปใหม่ไปต่อ มื้อนี้มื้อใหม่แล้วค่ะพี่น้อง เอฟซีเซียนหนุ่ม กราบขอโทษขออภัยแทนเซียนหนุ่มเนาะค่ะ ขออภัยเอฟซีแทนเซียนหนุ่มที่ของเพิ่นบ่เดินเนาะ วันที่ 10 บ่เดิน มาไปใหม่มื้อนี้ค่ะ เอาเซียนหนุ่มเดินเด้อมื้อนี้ เซียนหนุ่มมาเด้อ สองตัวสามตัว แนวทางใหม่ค่ะ แนวทางใหม่มาแล้วของเซียนหนุ่ม ไปลุ้นกันต่อค่ะ ลุ้นกันต่อเนาะ กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ ลาวพัฒนาค่ะ วิ่งรูดบนล่าง เพิ่นให้มา 2 กับ 0 ค่ะ สองตัวสี่หาง 20 24 04 05 เบิ้ล 22 00 สามตัวสามหาง 220 224 2205 ค่ะ วิ่งรูดเด่นท่อกันค่ะ บนล่าง สองตัวเน้น 20 กับ 05 ค่ะ สามตัวเน้นสองหาง 224 205 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนหนุ่มมื้อแลง เซียนหนุ่มลาวพัฒนาเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง คือว่าล่ะพี่น้อง เป็นเพียงแนวทางเนาะ ถ้าบ่เข้าก็ขออภัยเอฟซี พิจารณาเอา รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ เอาไปต่อ ไปต่อกับเซียนจิระ วันที่ 10 ที่ผ่านมาเนาะค่ะ เซียนจิระ 10 ที่ผ่านมา ลาวพัฒนา กราบขอโทษขออภัยเอฟซีแทนเซียนจิระเนาะค่ะ ถ้าแนวทางเพิ่นบ่เข้าบ่เดินเนาะ 318 73 ค่ะ วันที่ 10 ที่ผ่านมา เจ๊ตาให้กำลังใจคือเก่าค่ะ ให้กำลังแรงใจซึ่งกันและกันเหมือนเดิมเนาะ มีเข้ามีหลุด มื้อใหม่ไปใหม่ไปต่อเนาะค่ะ เซียนจิระ วันที่ 13 มาลุ้นกันมื้อแลง 2 ทุ่มครึ่งค่ะ ลาวพัฒนาของเพิ่น ลุ้นมื้อแลงไปใหม่เนาะค่ะ ไปใหม่ ของเซียนจิระ เตรียมแคปหน้าจอค่ะ เอฟซีเพิ่นผู้ตาม อะไรก็เกิดขึ้นได้เนาะค่ะพี่น้อง อะไรก็เกิดขึ้นได้ มาได้เนาะค่ะ มาได้ วิ่งรูดของเพิ่น วิ่งรูดบนล่างค่ะ ของเซียนจิระบนล่าง วิ่งรูดบนล่าง 9 ค่ะ 9 ตัวเดียว เพิ่นให้มาสี่หางค่ะ สองตัว 91 92 95 98 สามตัวนี่สองหางค่ะ 098 092 เน้นสองหางเนาะค่ะ 92 กับ 98 สามตัวนี่เน้นท่อกันค่ะ เอาพิจารณาค่ะ พิจารณา ไผจะไปต่อกับเซียนจิระเนาะค่ะ กราบขอบบุญขอบคุณเซียนจิระหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ แล้วก็ขาดบ่ได้คือเอฟซีผู้เข้ามารับชมรับฟัง มาให้กำลังแรงใจเจ๊ตาเนาะค่ะ ทางช่องน้อยๆ ของเจ๊ตาพารวย กราบขอบพระคุณเอฟซี มีอิหยังผิดพลาดไปก็กราบขอโทษขออภัยเนาะค่ะ ติชมกันมาได้เนาะ ติชมมาได้ เอฟซีเพิ่นเป็นตาฮักอยู่ค่ะ เพิ่นมีน้ำใจ เพิ่นใจดีเนาะ เพิ่นเข้ามารับชมรับฟัง มาคอมเมนต์ เพิ่นก็แนะนำดีค่ะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอฟซี พี่น้องป้องปายทุกคนเนาะ ที่มากดไลค์กดแชร์ให้เซียนจิระค่ะ แคปหน้าจอแล้วไปต่อ ไปต่อค่ะ เลขล็อกกิ๊กค่ะ สาวน้อยหน้ามนคนน่ารัก สาวน้อยหน้ามนคนขยัน วันที่ 10 ที่ผ่านมา เลขล็อกกิ๊ก ครับ ขอโทษขออภัยเอฟซีแทนเลขล็อกกิ๊กเนาะค่ะ แนวทางเพิ่นบ่เดิน 318 73 เจ๊ตาให้กำลังแรงใจคือเก่า ให้กำลังใจค่ะ หลุดแล้วหลุดเลยไม่เป็นไร ไปใหม่ไปต่อ เป็นเพียงแนวทางเนาะค่ะ มื้อแลงนี่ละเนาะ เลขล็อกกิ๊ก เดินตั๊วไปตั๊ว จับมือกอดคอกันมาเด้อค่ะ มื้อแลง แนวทางใหม่ของเลขล็อกกิ๊กค่ะ ลุ้นกันใหม่ไปต่อมื้อนี้เนาะ แนวทางใหม่ มาไปลุ้นกันต่อกับเลขล็อกกิ๊ก อะไรก็เกิดขึ้นได้ แม่นบ่พี่น้อง ลุ้นของเลขล็อกกิ๊กกันอีกมื้อแลงเนาะค่ะ ลาวพัฒนา 2 ทุ่มครึ่งค่ะ กับลาวพัฒนากับเลขล็อกกิ๊กเนาะค่ะ เอาวิ่งรูดค่ะ บนล่างเพิ่นให้ 0 ตัวเดียว บนล่างเลขล็อกกิ๊ก 0 ตัวเดียว สองตัวสี่หางค่ะ 01 02 05 06 สามตัวนี่สองหางค่ะ 105 102 เน้นสองหางค่ะ สองตัวเพิ่น 02 05 สามตัวเด่นทอกัน เน้นทอกันค่ะ 105 102 แคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกกิ๊ก สาวน้อยหน้ามนคนขยันเนาะค่ะ น่ารักพร้อม เลขล็อกกิ๊ก ทางช่องเพิ่นก็เติบโตแล้วเนาะค่ะ เป็นช่องใหญ่ละ เป็นช่องใหญ่ละ ให้กำลังแรงใจกัน เจ๊ตากราบขอบบุญขอบคุณเลขล็อกกิ๊กหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง แคปหน้าจอค่ะ แคปหน้าจอ ไผจะไปต่อกับเลขล็อกกิ๊ก แคปหน้าจอค่ะ ไปต่อ เซียนซุ่มค่ะ มาต่อกันเซียนซุ่ม วันที่ 10 ที่ผ่านมาเนาะค่ะ กราบขอโทษขออภัยแทนเซียนซุ่มค่ะ ที่แนวทางเพิ่นบ่เดินเนาะ กราบขออภัยเป็นอย่างสูง 318 73 ไม่เดิน ชัดเจนค่ะ เบิ่งย้อนหลังเนาะ เอฟซีเพิ่นก็บอกมาอยู่ค่ะ เบิ่งย้อนหลังนำเด้อเจ๊ตา ว่าซั่น ค่ะ จัดให้เนาะ น้อมรับทุกคำติชมค่ะเจ๊ตา เซียนซุ่มค่ะพี่น้อง เซียนซุ่มมื้อแลง กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูง วิ่งรูดของเพิ่นค่ะ ของเซียนซุ่มบนล่าง เซียนซุ่มบนล่าง 8 กับ 9 สองตัวค่ะ สี่หาง 80 90 81 91 ค่ะ เบิ้ล 88 99 สามตัวค่ะ สามหาง 989 891 980 วิ่งรูดนี่รอง 8 ค่ะ เด่น 9 สองตัวเด่น 90 กับ 91 สามตัวเน้นหางเดียวค่ะ 891 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเซียนซุ่มมื้อแลง ลาวพัฒนา 2 ทุ่มครึ่งเนาะค่ะ เป็นมื้อใหม่แล้วพี่น้อง เป็นวันจันทร์ เฮาก็มาไปใหม่ ไปต่อกันเนาะค่ะ มื้อใหม่วันใหม่ เจอแต่สิ่งใหม่ๆ เนาะ บ่มีแนวแน่นอนดอกค่ะ เป็นเพียงแนวทาง อาจจะเข้ามาสองตัว สามตัวเนาะค่ะ แนวทาง อะไรก็เกิดขึ้นได้เนาะค่ะ คลิปนี้ก็กราบขอบบุญขอบคุณเอฟซีทุกท่านค่ะ ขอให้โชคดีมื้อแลงกัน 2 ทุ่มครึ่งกับลาวพัฒนา มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปก็ขอให้มีโชค กลับมาขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ